Hi all, welcome back to Pretty Technologies. Please like our channel, share with your friends and families. Don't forget to subscribe and also comment about your queries and feedbacks. If you have any doubts, post your doubts in the Telegram channel so that we'll try to reply you back. There are already 5000 plus members who already joined Telegram and helping each other. So before going to the topic, I want to give you an overview about Relevel. Okay, so Relevel is the one company where these guys have tied up with a lot of organizations to give you job in 15 days. So how you can get the job in 15 days, go to the login prompt here, give your mobile number, you'll get an OTP. Then you can see your page. Okay, so you will see a page like this after booking a slot. Okay, so if you click on get hired, you will see exams here. Okay, so there are around two kind of exams, business test and technical test. So in this technical test, you have front end development, back end development, and also you have a data analyst test and also full stack development test. In business test, you have business development, business analytics, and associate product management. So if you guys have already trained in these topics, you can go there and you can book your free slot so that you can go to this page. Okay, so here I have taken full stack development test. Okay, so if you see here, you have your practice test, mock test. Okay, so you can go and you can write your mock test and you can get the clear picture of what they are going to ask. Okay, so you will get an overview and you have chances to get into the job very easily after writing this mock test. Okay, so you can go and write your mock test, and also whoever have already written these tests, you can re-enter, or else you can rewrite the exam. There is no issues. You can go and again book your slot and write the exam. And there are a lot of people who are already getting the jobs. And if you go to the leaderboard, okay, so here if you go to the leaderboard, so there are a lot of people who are getting the jobs. So if you see here, first job, and also if you get the top on the leaderboard, you will get all the goodies from Apple. You will have a Apple laptop, you will have iPhones, you will have Apple watches. Okay, so this is very good organization. This is a very good organization. Actually, a lot of people are getting jobs. Go and write your exam. You see, this is absolutely free. There is no cost for writing the exam. And also make sure that you go and check all the mock tests which are already available to write the exam. Okay, so this is about Relevel. So we'll go into our topic. Okay, and also evaraithe non subscribers unnaro, subscribe cheyandi so that you'll subscribe chestene adi chaala mandiki reach avutadi and they will get jobs. Okay, so manam anni end to end videos చేస్తున్నాము టెక్నాలజీస్ పైన, సో దట్ ఇట్ విల్ హెల్ప్ లాట్ ఆఫ్ పీపుల్. అండ్ ఆల్సో అందరికి హ్యాపీ సంక్రాంతి. సో ఎవరైతే ప్రాజెక్ట్ కోసం చూస్తున్నారో, సో వాళ్ళందరికీ కూడా ఇది నేను ఏదైతే ఇప్పుడు చెప్తున్నానో, ఓకే, జీరా గురించి, ఇది చాలా చాలా హెల్ప్ అవుతుంది. ఓకే, సో ఎందుకంటే మనం జీరాలో చేస్తున్నాం కాబట్టి ఏదైనా కానీ అజైల్ మెథడాలజీలో చేస్తే, ఓకే, సో ఇట్ విల్ వర్కౌట్. ఓకే, సో అంటే నాకు రియల్ టైంలో ఎట్లా ఉంటుంది, ఎలా రన్ అవుతుంది అని తెలుసుకోవడం చాలా ఇంపార్టెంట్. ఓకే, సో మోస్ట్ ప్రాబబ్లీ ఇట్ విల్ బీ ఇన్ అజైల్ ప్రాసెస్. ఓకే, సో అజైల్ మెథడాలజీస్ని ఎక్కువ యూజ్ చేస్తారు కాబట్టి, ఓకే, సో డెవాప్స్కి కూడా ఇట్ విల్ హెల్ప్ ఎలాట్. ఓకే, సో చాలామంది అడుగుతున్నారు జీరా గురించి చెప్పమని, అందుకోసం అని జీరా గురించి చెప్తున్నాను నేను. ఓకే, సో ఫస్ట్ విల్ సీ వాట్ ఆర్ ద వర్జన్స్ వీ హ్యావ్ ఇన్ జీరా. ఓకే, సో ఏ వర్జన్స్ ఉన్నాయి మనకి జీరాలు అనేది చూద్దాం. ఓకే, సో జీరాలో యాక్చువల్గా మనకి సాఫ్ట్వేర్ ఉంటుంది, జీరా సాఫ్ట్వేర్ అని. తర్వాత జీరా అలైన్ అని ఉంటుంది. నెక్స్ట్ వీ విల్ హ్యావ్ జీరా వర్క్ మేనేజ్మెంట్, అండ్ ఆల్సో వీ హ్యావ్ జీరా సర్వీస్ మేనేజ్మెంట్. ఓకే, సో ఇలా ఫోర్ టైప్స్ ఆఫ్ వర్జన్స్ ఉంటాయి. ఓకే, సో సేమ్ థింగ్. ఓకే, సో అన్ని జీరానే కాకపోతే ది హ్యావ్ డిఫరెంట్ కైండ్ ఆఫ్ ఎబిలిటీస్. ఓకే, సో ఇప్పుడు సాఫ్ట్వేర్కి ఒక ఎబిలిటీ ఉంటుంది, అలైన్కి ఒక ఎబిలిటీ ఉంటుంది, వర్క్ మేనేజ్మెంట్కి ఒక ఎబిలిటీ ఉంటుంది, సర్వీస్ మేనేజ్మెంట్కి ఒక ఎబిలిటీ ఉంటుంది. ఓకే, సో ఈ విధంగా మనకి వర్జన్స్ ఆఫ్ జీరా ఉంటాయి. ఓకే, సో జనరల్గా ఎప్పుడైనా సరే జీరా అనేది మనం ఎందుకు యూజ్ చేస్తామంటే, జీరా సాఫ్ట్వేర్ ఎందుకు యూజ్ చేస్తామంటే, సో ఎవరైనా కానీ జీరా అన్నప్పుడు ఫస్ట్ ఆఫ్ ఆల్ ఇట్ విల్ బి జీరా సాఫ్ట్వేర్. ఓకే, సో మోస్ట్ ఆఫ్ ద టైమ్స్ విల్ కన్సిడర్ ఇట్ యాజ్ జీరా సాఫ్ట్వేర్. సో ఎందుకు యూజ్ చేస్తాం ఎక్కువ అంటే, దిస్ ఈజ్ ఫర్ ఇష్యూ ట్రాకింగ్. సో చాలామందికి ఆల్రెడీ ఐడియా ఉంది, ఓకే, సో ఇష్యూస్ ఎట్లా ట్రాక్ చేస్తారు అనే క్వశ్చన్. ఓకే,
క్వశ్చన్ ఉంది, చాలా మందికి ఐడియా ఉంది. ఎందుకంటే చాలా మంది ఇన్స్టిట్యూట్స్కి వెళ్ళినా, డెవాప్స్ నేర్చుకున్నా, ఎట్లా నేర్చుకున్నా కానీ ఇప్పుడు నాకు ఒక ఇష్యూ వచ్చిందంటే దాన్ని ఎట్లా రిజాల్వ్ చేయాలి, ఏ టూల్ వాడాలంటే మోస్ట్ ప్రాబ్లీ యూ గైస్ విల్ బి యూజింగ్ జీరా ఆర్ ఎల్స్ సర్వీస్ నౌ ఆర్ ఎల్స్ బిఎంసీ రెమెడీ, ఏదైనా యూజ్ చేయొచ్చు. ఓకే, కాకపోతే ఇప్పుడున్న మార్కెట్లో జీరా కూడా చాలా పాపులర్ టూల్. ఓకే, సో జీరా మోస్ట్ ప్రాబ్లీ వీఆర్ యూజింగ్ ఇట్ ఫర్ ఇష్యూ ట్రాకింగ్ అండ్ ఆల్సో అజైల్ ప్రాజెక్ట్ మేనేజ్మెంట్. ఏదైతే మనము అజైల్ గురించి మాట్లాడినామో, ఓకే, సో అజైల్ ప్రాజెక్ట్ మేనేజ్మెంట్కి మొత్తం కూడా మనం జీరానే యూజ్ చేస్తాం. ఓకే, సో జీరా సాఫ్ట్వేర్ని యూజ్ చేస్తాం అండ్ ఇట్ విల్ బి వెరీ హెల్ప్ఫుల్ ఫర్ యూ టు ట్రాక్ ఎవ్రీథింగ్. ఓకే, సో అజైల్ ప్రాసెస్లో మీరు అన్ని ట్రాక్ చేయాలనుకుంటే మీకు జీరాలో అన్నీ కూడా ట్రాక్ చేయొచ్చు. ఓకే, అండ్ ఆల్సో జీరా అలైన్. ఓకే, సో జీరా అలైన్ అంటే ఏంటంటే ఇది ఎంటర్ప్రైజ్ లెవెల్. ఓకే, సో ఎంటర్ప్రైజ్ లెవెల్ అంటే ఏంటంటే సో మీరు కస్టమైజ్ చేసుకోవచ్చు ఏదైనా. ఇఫ్ యూ హ్యావ్ ఎ డిఫరెంట్ ప్రాసెస్, మీకు ఒక డిఫరెంట్ ప్రాసెస్ మీరు ఫాలో అవుతున్నారు, ఆ ప్రాసెస్ని మీరు ఎనేబుల్ చేయాలి అనుకుంటే యూ కెన్ కస్టమైజ్ ఇన్ జీరా అలైన్. ఓకే, సో నెక్స్ట్ వచ్చేసి జీరా వర్క్ మేనేజ్మెంట్. సో జీరా వర్క్ మేనేజ్మెంట్ మేజర్గా నాన్ డెవలపర్స్ యూజ్ చేస్తారు. ఇది నాన్ డెవలపర్స్ అంటే మనకి హెచ్ఆర్స్ కానివ్వండి, ఫైనాన్స్ టీమ్స్ కానివ్వండి. ఓకే, సో వాళ్ళు ఎక్కువగా యూజ్ చేస్తారు వర్క్ మేనేజ్మెంట్. నెక్స్ట్ కమ్స్ యువర్ సర్వీస్ మేనేజ్మెంట్. సర్వీస్ మేనేజ్మెంట్ వచ్చేసి మోస్ట్ ప్రాబ్లీ విల్ యూజ్ ఇట్ ఫర్ ద సర్వీస్ డెస్క్. ఓకే, సో ఇప్పుడు ఎవరైతే లైనెక్స్ సైడ్ ఉన్నారో ఆర్ మిడిల్ వేర్ సైడ్, లైనెక్స్ సైడ్ అడ్మినిస్ట్రేషన్ సైడ్ ఎవరైతే ఉన్నారో వాళ్ళు ఎక్కువ యూజ్ చేసేది సర్వీస్ మేనేజ్మెంట్ అనమాట. సర్వీస్ మేనేజ్మెంట్ అంటే సర్వీస్ డెస్క్ ఫంక్షనాలిటీస్ అన్నీ ఉంటాయి అందులో. అంటే మనకి ఇన్ ప్రోగ్రెస్ ఎట్లా ఉంది, టికెట్, మరి నేను ఆల్రెడీ సర్వీస్ మేనేజ్మెంట్ పైన మన దాంట్లో చేసిన, ఒకసారి వెళ్ళి మీరు చెక్ చేస్తే మీకు తెలుస్తుంది. ఓకే, సో జీరా సాఫ్ట్వేర్ పైన సర్వీస్ మేనేజ్మెంట్ పైన నేను ఆల్రెడీ చేసిన. ఓకే, కాకపోతే ఇందులో ఏంటంటే వీల్ డూ ఆన్ సర్వీస్, సారీ సాఫ్ట్వేర్ సైడ్ ఎట్లా ఉంటుంది అనేది చేయడానికి ట్రై చేద్దాం. ఓకే, సో మోస్ట్ ప్రాబబ్లీ ఐఎమ్ నాట్ గోయింగ్ టు యూజ్ ఎనీ లైసెన్స్డ్ వర్జన్. సో నేను లైసెన్స్డ్ వర్జన్ కానీ ప్రీమియం వర్జన్ కానీ ఏది యూజ్ చేయను. ఓకే, సో వీ విల్ ట్రై టు యూజ్ జీరా సర్వర్ ఆర్ ఎల్స్ జీరా క్లౌడ్. ఓకే, సో జీరా క్లౌడ్ యూజ్ చేయడానికే ట్రై చేస్తాను నేను. సో మీరు జీరా సర్వర్ కూడా ఇన్స్టాల్ చేయొచ్చు. కాకపోతే జీరా సర్వర్ ఏంటంటే మీకు చాలా హ్యూజ్ టీమ్ ఉంది, ఓకే, ఆర్ లేకపోతే ఒకటి ఒక మామూలు ఆర్గనైజేషన్ పెట్టుకున్నారు, మీరు స్టార్టప్ పెట్టుకున్నారు, అందులో మీకు అప్డేట్స్ అవసరం లేదు. మీకు ఒకసారి సెటప్ చేసిన తర్వాత యూ డోంట్ వాంట్ టు అప్గ్రేడ్ ఇట్ ఆర్ యూ డోంట్ వాంట్ టు కస్టమైజ్ ఇట్. ఓకే, సో అట్లాంటి టైంలో మీరు ఏంటంటే జీరా సర్వర్ తీసుకోవచ్చు. ఎందుకంటే ఇన్స్టాలేషన్ మీరే చేసుకోవాలి, దాని మెయింటెనెన్స్ మీరే చూసుకోవాలి, ఏదైనా కస్టమైజ్ చేయాలన్నా మీరే చేసుకోవాలి జీరా సర్వర్లో. సో అదేంటంటే మొత్తం మనం మెయింటైన్ చేస్తున్నాం అనమాట. అదే మీకు జీరా క్లౌడ్ అయితే క్లౌడ్ వాడే మెయింటైన్ చేస్తాడు మొత్తం ఎవ్రీథింగ్ బిహైండ్ వాడే. ఇప్పుడు అప్గ్రేడ్స్ కానీ అన్నీ కూడా లేటెస్ట్ వర్జన్స్ ఏమైనా వచ్చినా, లేటెస్ట్ కస్టమైజేషన్స్ ఏమైనా వచ్చినా వాడు బ్యాక్ఎండ్లో అప్గ్రేడ్ చేస్తాడు, మనము దాన్ని యూజ్ చేసుకోవచ్చు. సో మీరు ఆల్రెడీ జీరా సర్వర్ యూజ్ చేసినప్పుడు మీకు జీరా క్లౌడ్ కొంచెం డిఫరెంట్గా అనిపించచ్చు. ఎందుకంటే జీరా క్లౌడ్ అనేది చాలా అప్ టు డేట్ ఉంటుంది. జీరా సర్వర్ అనేది మీరు ఏ వర్జన్ ఇన్స్టాల్ చేసిరో ఆ వర్జన్లో ఉండే కస్టమైజేషన్, ఆ వర్జన్లో ఉండే విడ్జెట్స్ మాత్రమే మీకు కనిపిస్తాయి. ఓకే, సో అక్కడ చాలామంది కన్ఫ్యూజ్ అవ్వద్దు. ఓకే, ఎవరైనా జీరా సర్వర్ యూజ్ చేస్తున్నప్పుడు, మనం జీరా క్లౌడ్ యూజ్ చేసినప్పుడు ఇదేంది చాలా డిఫరెంట్గా ఉంది అనుకుంటారు చాలామంది. ఓకే, అండ్ ఆల్సో మీకు ఇంటిగ్రేషన్స్ ఉంటాయి చాలా జీరాలో, లైక్ మీరు స్లాక్తో ఇంటిగ్రేట్ చేయొచ్చు, జెన్కిన్స్తో ఇంటిగ్రేట్ చేయొచ్చు, గిట్ల్యాబ్తో ఇంటిగ్రేట్ చేయొచ్చు, గిట్హబ్తో ఇంటిగ్రేట్ చేయొచ్చు. ఇవన్నీ కూడా ఇంటిగ్రేట్ చేయాలంటే మీకు థర్డ్ పార్టీ యాప్స్ ఉంటాయి జీరాలో. సో థర్డ్ పార్టీ యాప్స్ ఎక్కడ చూసుకోవచ్చు అంటే మీకు ఇక్కడ అట్లాషియన్ మార్కెట్ ప్లేస్ ఉంటుంది. మార్కెట్ ప్లేస్లో మీరు ఏది కావాలనుకుంటే అది చూసుకోవచ్చు ఇక్కడ. ఓకే, సో యూ గైస్ కెన్ ఇంటిగ్రేట్. ఇప్పుడు ఇవ్వండి ఇక్కడ మీకు పవర్ బిఐ, గిట్ ఇంటిగ్రేషన్ ఫర్ జీరా చాలా ఉన్నాయి. ఇక్కడ డ్రాయో ఉంది, మీకు స్లాక్ కూడా ఉంటుంది, మీరు స్లాక్ ఇంటిగ్రేట్ చేయొచ్చు. దేర్ ఆర్ లాడ్ ఆఫ్ టూల్స్ యాక్చువల్గా. మీరు ఏది ఇంటిగ్రేట్ చేయాలనుకున్నా కానీ అది ఇంటిగ్రేట్ చేయొచ్చు. అట్లాసియన్ మార్కెట్ ప్లేస్లోకి వెళ్తే చేయొచ్చు. కాకపోతే మీకు ఏంటంటే కొన్ని కాస్ట్ పడతాయి అనమాట, థర్డ్ పార్టీ అయినా కానీ కొన్ని కాస్ట్ పడతాయి. సో మీరు ఇంటిగ్రేట్ చేస్తున్నప్పుడు చాలా జాగ్రత్తగా ఉండాలి. క్లౌడ్లో చేస్తున్నప్పుడు ఏంటంటే మీకు బిల్డింగ్ సెక్షన్లో ఐడియా ఉండాలి ఎంత బిల్ పడుతుంది ఏంది అనేది. ఓకే, సో దట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. సో మేజర్గా మనం జీరా యూజ్ చేసేది వీఆర్ యూజింగ్ ఇట్ ఫర్ ప్రాజెక్ట్ మేనేజ్మెంట్ అండ్ ఇష్యూ ట్రాకింగ్, ఈ రెండింటి కోసం మనం యూజ్ చేస్తున్నాం. సో ఇఫ్ ఐ గో టు ది జీరా మెయిన్ పేజ్. ఓకే, సో ఇది మనకి జీరా మెయిన్ పేజ్. సో మీకు జీరాకి ముందు లైక్ జీరాలోకి వెళ్ళాలి అనుకున్నప్పుడు ఈ కోర్స్కి సంబంధించి అంటే లైక్ వాట్ ఎవర్ వీఆర్ డూయింగ్ రైట్, ఎందుకంటే మనము మొత్తం కూడా ప్రాజెక్ట్ మేనేజ్మెంట్కి సంబంధించింది చేయడానికి ట్రై చేస్తున్నాం. వాట్ ఎవర్ వీ కెన్ డూ దట్ ఇన్ డెవాప్స్. ఓకే, సో డెవాప్స్కి సంబంధించి సో ఎట్లా ఉంటుంది ప్రాసెస్, ఎట్లా మనం బిల్డ్ చేస్తాము జీరాలో, ఎట్లా కనిపిస్తుంది, దాని గురించి ఎక్కువగా ఫోకస్ చేస్తున్నాం మనం ఇక్కడ. ఓకే,
సో ఇక్కడ మీకు మెయిన్గా ఇంపార్టెంట్గా తెలియాల్సింది ఏంటంటే అజైల్. అజైల్ గురించి మీకు ఖచ్చితంగా తెలిసి ఉండాలి, ఎందుకంటే అజైల్ ప్రాసెస్నే మనం ఎక్కువగా యూజ్ చేస్తూ ఉంటాం జీరాలో. సో అజైల్ ఎవరైతే వీడియో చూడలేదో అజైల్ వీడియో చూడండి, ఇందులో నేను లింక్ కూడా మీకు పెట్టడానికి ట్రై చేస్తా డిస్క్రిప్షన్లో. కాకపోతే మీరు అజైల్ ప్లేలిస్ట్ ఉంది మనది ఆల్రెడీ, ప్లేలిస్ట్లోకి వెళ్ళినా మీరు అజైల్ తెలుగులో ఉంది, అజైల్ ఇంగ్లీష్లో ఉంది, రెండు ఉన్నాయి. ఓకే, సో అజైల్ ఇంగ్లీష్ నేను మొన్ననే చేసిన 2022లో చేసిన అజైల్ 22 అనేసి, సో అది చూడండి మీకు క్లియర్గా అర్థమవుతుంది. ఓకే, సో వాట్ అజైల్ ఈజ్ అనేది, ఎందుకంటే అజైల్ ప్రాసెస్ ఎట్లా వాడతాం, మీకు అజైల్ బోర్డ్స్ అంటే ఏంటి, రైట్, మనం అజైల్లో స్క్రమ్ అంటే ఏంటి, ఆ తర్వాత అజైల్లో క్యాన్బాన్ బోర్డ్స్ అంటే ఏంటి, ఓకే, అండ్ ఆల్సో మనకి స్క్రమ్లో స్ప్రింట్స్ అంటే ఏంటి, మన క్యాన్బాన్లో స్ప్రింట్స్ ఎందుకు ఉండవు, స్ప్రింట్స్ అంటే ఏంటి, స్ప్రింట్ ఎగ్జాంపుల్స్ ఏంటి. ఓకే, స్ప్రింట్ అంటే లైక్ యు గైస్ నో ఆల్రెడీ చూసుంటే మాత్రం ఇట్స్ అ ప్రీ డిఫైన్డ్ ఆర్ ప్రీ డిటర్మైన్డ్ అమౌంట్ ఆఫ్ టైం మనకి ఏదైనా స్పెసిఫిక్ వర్క్ చేయాలనుకుంటే. ఓకే, సో ఏదైనా వర్క్ చేయాలనుకుంటే మనకి మనం దాన్ని ప్రీ డిటర్మైన్డ్ టైం ఇస్తాం దానికి. ఓకే, సో ఆ టైంలో మనం కంప్లీట్ చేయాలి, దాన్ని మనం స్ప్రింట్ అంటాం. ఓకే, సో స్ప్రింట్ ఎగ్జాంపుల్స్ ఏమేమి ఉంటాయి అవన్నీ కూడా నేను ఆల్రెడీ కవర్ చేసిన. అండ్ ఆల్సో మీకు జీరాలోకి వెళ్ళిన తర్వాత మీకు అజైల్ మెథడాలజీస్లో చాలా ఎలిమెంట్స్ కనిపిస్తాయి, లైక్ యూజర్ స్టోరీస్ అంటున్నాం మనం. ఓకే, సో స్టోరీస్ కనిపిస్తాయి, తర్వాత ఎపిక్స్ కనిపిస్తాయి. సో మీకు ఎపిక్స్ అంటే ఏంటి, స్టోరీ అంటే ఏంటి అనేది మీకు తెలియాలి. ఎపిక్ అంటే ఏంది, ఎపిక్ ఈజ్ నథింగ్ బట్ గ్రూప్ ఆఫ్ స్టోరీస్. యూజర్ స్టోరీ అంటే ఏంది, యూజర్ స్టోరీ ఎందుకు మనం డిఫైన్ చేస్తాము. ఓకే, సో అవన్నీ కూడా మనం ఆల్రెడీ కవర్ చేసాం, సో ఖచ్చితంగా వెళ్ళి మీరు చెక్ చేయండి, సో దట్ యూ విల్ గెట్ ఎ క్లియర్ పిక్చర్ ఆఫ్ వాట్ ఈస్ అజైల్. ఓకే, సో నౌ లెట్ మీ గో టు ది క్లౌడ్. ఓకే, సో ఇది నా జీరా సాఫ్ట్వేర్ క్లౌడ్ ఇది. ఓకే, సో మీరు కూడా జీరా సాఫ్ట్వేర్ అని కొట్టండి గూగుల్లో, యూ కెన్ లాగిన్ టు దిస్ పేజ్. ఓకే, సో మీ జీమెయిల్ అకౌంట్తో కూడా లాగిన్ చేయొచ్చు. సో ఇది నా పేజ్ ఫ్రంట్ పేజ్. ఓకే, సో మీరు జీరా సాఫ్ట్వేర్ అనేది కొడితే మనకి ఈ పేజ్ వస్తుంది యాక్చువల్లీ. ఓకే, సో ఇక్కడ చూడండి నాకు రీసెంట్ ప్రాజెక్ట్స్, రీసెంట్ ప్రాజెక్ట్స్ ఏమున్నాయని కనిపిస్తుంది. మేజర్గా మనకి యువర్ వర్క్లో కొడితే నాకు అసైన్ అయినాయి రీసెంట్ ప్రాజెక్ట్స్ ఏమున్నాయి, తర్వాత వాట్ ఆల్ ద బోర్డ్స్ ఐ హ్యావ్. ఓకే, సో బోర్డ్స్ గురించి మనం మాట్లాడదాము. కాకపోతే మీకు ఇక్కడ ఏ వర్క్ నడుస్తుంది, ఏం చెక్ చేసినారు, మీకేం అసైన్ అయినాయి, అండ్ ఆల్సో ఏమన్నా మీరు బుక్ మార్క్ చేసి పెట్టుకున్నారా. ఓకే, స్టార్ట్ అంటే లైక్ యూ హ్యావ్ బుక్ మార్క్ డిట్ అని అర్థం. ఓకే, సో ఇక్కడ చూడండి ఇది మెనూ పేజ్, మెనూ ఆప్షన్. మీకు ఇక్కడ జీరా సాఫ్ట్వేర్ అడ్మినిస్ట్రేటర్, తర్వాత మీకు డాక్యుమెంటేషన్ మొత్తం కాన్ఫిడెన్స్లో ఉంటుంది, తర్వాత మీకు జీరా సర్వీస్ మేనేజ్మెంట్కి వెళ్ళాలనుకుంటే ఇక్కడ క్లిక్ చేశారనుకోండి, మీరు జీరా సర్వీస్ మేనేజ్మెంట్కి వెళ్తారు. ఇక్కడ ట్రై ఇట్ నౌ అని కొడితే మీకు ITSM అన్లాక్ అవుతుంది. ITSM అనేది గుర్తుపెట్టుకోండి, ఇట్ ఈస్ ప్యూర్లీ ఫర్ అడ్మినిస్ట్రేటర్స్, లైక్ మనకు లైనక్స్ అడ్మినిస్ట్రేషన్ ఇవన్నీ ఎట్లా చేస్తాము అవన్నీ కూడా ITSMలో చేస్తామన్నమాట. దాట్ యూ నీడ్ టు రిమెంబర్. అండ్ ఆల్సో ఇఫ్ యూ అవన్నీ కూడా పెయిడ్ వర్జన్స్ ఉంటాయి. ఓకే, సో అన్నీ కూడా ఫ్రీ ఉండేవి. తర్వాత మీకు ఇక్కడ స్లాక్ ఉంది. ఓకే, సో ఇంటిగ్రేట్ స్లాక్ విత్ యువర్ అట్లాసియన్ ప్రోడక్ట్స్, మీరు స్లాక్ని కూడా ఇంటిగ్రేట్ చేసుకోవచ్చు. అండ్ ఆల్సో మీకు చాలా ప్రోడక్ట్స్ ఉంటాయి, యూ కెన్ ఆల్సో మేనేజ్ దట్ లిస్ట్. ఓకే, సో మీరు మేనేజ్ కూడా చేసుకోవచ్చు, మీ ప్రోడక్ట్స్ అన్నీ కూడా మీరు కస్టమైజ్ చేసుకోవచ్చు. ఓకే, సో దిస్ ఈజ్ హౌ యూ కెన్ డూ. అండ్ ఆల్సో మీకు ఇక్కడ నెక్స్ట్ లైన్ వచ్చేసి ప్రాజెక్ట్స్. సో మీకు ఏ ఏ ప్రాజెక్ట్స్ అలైన్ అయినాయన్నీ ఇక్కడ మీకు కనిపిస్తాయి. ఇక్కడ చూడండి నేను ట్రైటరీ డెవాప్స్ ఫ్యాక్టరీ ప్రాజెక్ట్ అనేసి ఇక్కడ ఉంది మనది, ఇక్కడ యూ ఆల్ ప్రాజెక్ట్స్ అని కొట్టిన అనుకోండి. సో ఇక్కడ నాకు నా ప్రాజెక్ట్ గురించి ఎవరు లీడ్ చేస్తున్నారు ఏంది అనేది మొత్తం ఇక్కడ నాకు కనిపిస్తుంది. ఓకే, అండ్ ఆల్సో ఇఫ్ ఐ గో టు ఫిల్టర్స్, ఫిల్టర్స్ ఏంటంటే మనం ఏదైనా ఫిల్టర్ చేసినాం అనుకోండి, ఏదైనా ఫిల్టర్స్ క్రియేట్ చేసి పెట్టుకున్నాం అనుకోండి, మనకి ఇక్కడ ఫిల్టర్స్లో కనిపిస్తుంది. అది మనం చేద్దాము లైక్ కమింగ్ క్లాసెస్లో, విల్ ట్రై టు డూ దట్. నెక్స్ట్ వచ్చేసి డాష్ బోర్డ్స్. సో డాష్ బోర్డ్స్ అనేది వ్యూ ఆల్ డాష్ బోర్డ్స్. ఇక్కడ డిఫాల్ట్ డాష్ బోర్డ్ ఒకటి ఉంది. ఇక్కడ డాష్ బోర్డ్ అనేది ఏంటంటే లైక్ వీ కెన్ క్రియేట్ అవర్ ఓన్ డాష్ బోర్డ్స్, టీమ్ డాష్ బోర్డ్స్ క్రియేట్ చేయొచ్చు. అండ్ ఆల్సో ఈ డాష్ బోర్డ్ని టీమ్స్ చూడొచ్చు, మీ టీంలో ఎవరైనా చూడొచ్చు, ఎవరికి అసైన్ చేయొచ్చు అనేది మనం ఇక్కడ క్లియర్గా కనిపి, అంటే ఈ డాష్ బోర్డ్స్ మనం ఏంటంటే పర్సనల్ వ్యూ కాకుండా టీమ్ వ్యూ అనమాట ఇది. అదే మీకు యువర్ వర్క్ అనేది మీ వ్యూ, అంటే మీకేం అసైన్ అయ్యి ఉన్నది. డాష్ బోర్డ్ అనేది ఇట్స్ అ టీమ్ వ్యూ, అంటే అందరు కూడా ఎవరికైతే మీరు చూపించాలనుకుంటున్నారో మీకు క్లయింట్కి కస్టమర్కి కూడా చూపించచ్చు. మీకు ఇక్కడ పై చార్ట్స్ కానివ్వండి, లేకపోతే డాష్ బోర్డ్ డయాగ్రామ్స్ కానివ్వండి, ఇవన్నీ వేసుకుని మీరు ఇక్కడ డిస్ప్లే చేయొచ్చు ఇక్కడ మన డాష్ బోర్డ్లో.
ఓకే సో నెక్స్ట్ సెక్షన్ వచ్చేసి పీపుల్. సో మీరు పీపుల్లోకి వెళ్తే లైక్ యూ కెన్ స్టార్ట్ ఎ టీమ్, యూ కెన్ ఇన్వైట్ అ టీమ్ మెంబర్. ఓకే సో మీరు టీమ్ మేట్ని కూడా ఇన్వైట్ చేయొచ్చు, ఆల్సో యూ కెన్ స్టార్ట్ యువర్ టీమ్. ఇక్కడ లైనక్స్ ట్రైటరీ అనేసి క్రియేట్ చేసిన లాస్ట్ టైం మన రియల్ టైమ్ మనం ఏదైతే చేసినామో లైనక్స్ రియల్ టైమ్ చేసినప్పుడు, ఐ హావ్ క్రియేటెడ్ ఎ టీమ్, ఐ హావ్ క్రియేటెడ్ ఇష్యూస్ అండ్ ఐ హావ్ అసైన్ టు ది పీపుల్. ఓకే సో ఇట్లా మనం లైనక్స్ సారీ ఇట్లా టీమ్స్ కూడా క్రియేట్ చేయొచ్చు అండ్ ఆల్సో వీ కెన్ ఇన్వైట్ ది టీమ్ మెంబర్స్ ఇన్ టు ది టీమ్. విల్ డూ దాట్ ఓకే లేటర్. అండ్ ఆల్సో యాప్స్ అగైన్ ఓకే సో మీకు ఏ యాప్స్ నేను ఆల్రెడీ చూపించిన మీకు మార్కెట్ ప్లేస్లోకి వెళ్ళిన మనము ఇందాక, సో ద సేమ్ థింగ్. ఓకే సో యూ కెన్ యాడ్, యూ కెన్ చెక్ ఆన్ వాట్ ఆల్ ద యాప్స్ యూ కెన్ యాడ్ హియర్. సో ఇక్కడ క్రియేట్ అని ఉంది, క్రియేట్ అంటే నథింగ్ బట్ యూ కెన్ క్రియేట్ ఇష్యూస్. సో ఇక్కడ చూడండి ప్రాజెక్ట్ ఇష్యూ టైప్ సమ్మరీ డిస్క్రిప్షన్ ఎవరికి అసైన్ చేస్తున్నాము అనేది మొత్తం ఇక్కడ మనకి ఇష్యూస్ని మనం క్రియేట్ చేయొచ్చు. అండ్ ఆల్సో వీ కెన్ అసైన్ టు సమ్ వన్ హూమ్ యు ఆర్ క్రియేటింగ్ ది ఇష్యూ. ఓకే సో ఎవరి కోసం అయితే మీరు ఇష్యూ క్రియేట్ చేస్తారో, ఏ టీమ్కి అయితే క్రియేట్ చేస్తారో వాళ్ళకి మీరు అసైన్ చేయొచ్చు. నెక్స్ట్ వచ్చేసి ఇక్కడ మీకు సర్చ్ ఆప్షన్ ఉంటుంది. సర్చ్ ఆప్షన్లో కూడా అగైన్ ఇక్కడ మీకు ఇష్యూస్ అనుకుంటున్నారు అనుకుంటే డైరెక్ట్ మీరు ఇష్యూస్కి వెళ్ళిపోవచ్చు. బోర్డ్స్, ప్రాజెక్ట్స్, ఫిల్టర్స్, పీపుల్ మీరు ఇక్కడ డైరెక్ట్ సర్చ్ ఆప్షన్ నుంచి చేసుకోవచ్చు. కాకపోతే మీకు అడ్మినిస్ట్రేషన్ యాక్సెస్ ఉంటే అన్ని ఇష్యూస్ చూడవచ్చు, లేదంటే వాట్ ఎవర్ ది ఇష్యూస్ అసైన్డ్ టు యువర్ టీమ్ అండ్ ఆల్సో ఏ టీమ్కి అయితే మీకు యాక్సెస్ ఉందో అవి మాత్రమే మీరు చూడగలుగుతారు ఈ సర్చ్ బోర్డ్లో. ఓకే సో నెక్స్ట్ వచ్చేసి నోటిఫికేషన్, స్ట్రైట్ ఫార్వర్డ్ నోటిఫికేషన్స్ మీకు. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీరు స్లాక్లో ఇంటిగ్రేట్ చేశారనుకోండి, మీకు స్లాక్కి నోటిఫికేషన్ వస్తుంది అండ్ ఆల్సో యూ విల్ గెట్ నోటిఫికేషన్ ఇన్ ది జీరా. నెక్స్ట్ ఇది హెల్ప్, హెల్ప్ ఆప్షన్. ఇక్కడ మీకు దొరికినంత డాక్యుమెంటేషన్ ఎక్కడా దొరకదు జీరా గురించి. నేను ఎప్పుడైనా చెప్పేది ఒకటే, అఫీషియల్ పేజ్లోనే మీకు డాక్యుమెంటేషన్స్ బాగా దొరుకుతాయి. మీరు అక్కడ ఆ బ్లాగ్లో వెళ్ళి ఈ బ్లాగ్లో వెళ్ళి సర్చ్ చేస్తూ ఉంటారు చాలామంది. ఓకే ఇట్స్ నాట్ రిక్వైర్డ్, ఎందుకంటే అందరు కూడా ఇక్కడ నుంచే కాపీ చేస్తారు, ఇక్కడ నుంచే షిఫ్ట్ చేస్తారు, దాన్ని కొంచెం మాడిఫై చేసి వాళ్ళ వెబ్సైట్స్లో పెట్టుకుంటారు. అఫీషియల్ డాక్యుమెంట్ ఈస్ ద బెస్ట్ డాక్యుమెంట్ టు లెర్న్. సో నెక్స్ట్ వచ్చేసి సెట్టింగ్స్. సో యూ కెన్ హ్యావ్ యువర్ యూజర్ మేనేజ్మెంట్ బిల్డింగ్ అన్నీ కూడా ఇక్కడ మనం చెక్ చేయొచ్చు. ఓకే సో దిస్ ఈజ్ హౌ ఇట్ లుక్స్ లైక్. ఓకే సో మీకు సెట్టింగ్స్లో నుంచి అన్నీ మీరు మేనేజ్ చేయొచ్చు ఇఫ్ యూఆర్ అన్ అడ్మినిస్ట్రేటర్, అదర్వైజ్ వాట్ ఎవర్ ది యాక్సెస్ యూ హ్యావ్ యూ కెన్ మేనేజ్ దెమ్. ఓకే సో దిస్ ఈజ్ అబౌట్ ది సాఫ్ట్వేర్. ఓకే సో దిస్ ఈజ్ అబౌట్ ది జీరా ఓవర్వ్యూ. ఓకే సో ఎట్లా ఉంటుంది డాష్బోర్డ్ అనేసి ఇది ఒక ఓవర్వ్యూ. ఓకే సో నెక్స్ట్ వచ్చే సెషన్స్లో మనము టీమ్ మేనేజ్డ్ ఎట్లా ఉంటుంది, మనకి జీరా ఎట్లా యూజ్ చేస్తాము అండ్ ఆల్సో హౌ వీ కెన్ యూజ్ కాన్బాన్ బోర్డ్స్ కానీ ఇవన్నీ కూడా మనం ఆర్గనైజేషన్ లెవెల్లో జీరా సాఫ్ట్వేర్ ఎట్లా యూజ్ చేస్తాం అనేది చూడడానికి ట్రై చేద్దాం. దిస్ ఈస్ ది ఇంట్రొడక్షన్ ఆఫ్ జీరా అండ్ నెక్స్ట్ ఒక టూ సెషన్స్లో ఐ విల్ కంప్లీట్ జీరా. ఓకే సో దిస్ ఇస్ ద ఫస్ట్ సెషన్, సో త్రీ వీడియోస్లో కంప్లీట్ చేద్దాం అనుకుంటున్నాం. సో ఎవ్రీ సెషన్ విల్ హ్యావ్ 45 మినిట్స్, సో 45 45 45, మోస్ట్లీ ఇట్ విల్ హ్యావ్ 2.5 అవర్స్ ఉంటుంది. ఓకే సో సో విల్ ట్రై టు కంప్లీట్. ఓకే సో 2 అవర్స్లో కంప్లీట్ చేస్తాం మోస్ట్లీ. ఓకే సో విల్ ట్రై టు సీ హౌ ఇట్ గోస్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. హ్యావ్ ఎ గ్రేట్ వీకెండ్, హ్యావ్ ఎ గ్రేట్ డే అండ్ ఆల్సో హ్యాపీ సంక్రాంతి టు ఆల్. ఎంజాయ్ యువర్ డే. హ్యావ్ ఎ గ్రేట్ డే. బై.